Naira, say hi. Say hi. Good morning. ବେବିର ସେତିକି ରହିଛି କ୍ଲିନ୍ ହବ। ଡାଇନିଂ ପାଖରେ ଥା లడ్డు ఈ పేపర్ తీసి పేపర్ ఆ క్యాప్ కాయి క్యాప్ ఎక్కడ పిల్లో సైడ్లో ఇప్పుడు గోల్డ్ సైన్ వేసుకో బేబీ. గోల్డ్ ఇప్పుడు లేదు, గోల్డ్ ఉన్నాయి కొంచెం పెద్ద అయితే స్కూల్కి వెళ్ది కానీ స్కూల్ టైంలో గోల్డ్ చైన్. నాయరా డాడీ ఇక్కడ పేపర్ తీసి మేడం అలా పెట్టుకోకుండా అరే ଆଉ ଟିକେ ଦରକାର ଡାଇନିଂ ପାଖରେ ଅଛି। చెప్పండి నాయుడు మేడం మిల్క్ కాదు, ఒక 2 నిమిషాలు ఆగి మళ్ళీ పడదు కానీ ఇది ଏଇଟା ନାହିଁ କହୁଛନ୍ତି ନିପଲ ଦେବା ପାଇଁ। క్లీన్ అయింది, स्टेरल अయింది। उसको भूख लग रही है शायद। उल्टा उल्टा ఈ సైడ్లో ఇట్లా ఇడ్లీ పైన କହୁଛି ଆଉ ଟିକେ ଖାଇବ ଆଣ୍ଟି। ନାଇଁ ନିପଲ ପକେଇବା ପାଇଁ ଅକଲ ଅକଲ और भूख लग रही है बेचारी को। ఇది బాగలేదు, తప్పగా అయిపోయింది నొక్కు। ఇది ఇది ఎట్లా అంతేనా? ఏ స్టైల్లా రౌండ్గా లేదు, కొంచెం పట్టుకోండి తర్వాత ఇప్పుడు కళ్ళు ఎలా ఇప్పుడు अकल ना भूख लग रही है ना इसीलिए నేను పట్టుకుంటానే లడ్డు ఇది వద్దంట। ఎందుకు అంటే చాలా ఒక్కలు ఉన్నాయి। ఇప్పుడు कैप कैप पेटकोंडी। मैं अभी नहीं लगाती हूँ, मैं जब सोती है ना नाइट को। लड्डू चलो गाइस आम लड्डू गाधे सल्ला गाधे की खाई देला। ए बाबा గున్మున్ అరే గున్మునులు గున్మున్ గున్మున్ కౌచి అంత పైసలు ఏసీ వేయమంటున్నావా ఏంటి? एसी पूरा ऑफ ना। మార్నింగ్ రాకే తారీ సేవ చల్చి మేడం పట్టుకుంటావా? మిల్క్ సరిపోయిందా? అవును సరిపోయిందా? మిల్క్ చాలా ఇంకా కావాలా? ఆకలి అవుతుందా? ఫుడ్ కావాలా? చపాతి చపాతి చెప్పు ఆ చెయ్యి బెండ్ అవ్వకుండా ఇలాగా ఇలా పెట్టుకోవాలా బేబీ। సరే బేబీ ఎటు కదిలినా ఇటే డైలీ ట్రైనింగ్। చలో అందరికి హాయ్ బాయ్ బోలో ఆంటీ బాయ్ చెప్పండి। బాయ్ బాయ్ డాడీ బాయ్ చెప్పండి। ఆకలి ఉంది బేబీ।
ଏଇଠି ଟୋଟାଲି ଆମ ବେବିର ଜିନିଷ ପୁରା ଭର୍ତ୍ତି ହେଇଛି। କ'ଣ ନ ନାହିଁ ମୁଁ କେତେବେଳେ ଦେଖେଇବି ସମସ୍ତଙ୍କୁ କ'ଣ କ'ଣ ବେବି କ'ଣ କ'ଣ ୟୁଜ୍ କରୁଛି, କ'ଣ ନାହିଁ କ'ଣ ସବୁ ଜିନିଷ ଦେଖେଇବି କେତେବେଳେ ଆଉ। Come on. కొంచెం పాలంటే పడుకుంటుంది బేబీ. Come on, baby. ରୋଷେଇ ଚାଲିଛି ଆମର। ఇంకో కొంచెం మిల్క్ పట్టండి. ଭାଇନା ରୋଷେଇ କରୁଛନ୍ତି।